మీకు కూడా ఇలా నకిల్స్ క్రాక్ చేసుకునే అలవాటు ఉందా? అయితే ఈ వీడియో మీకోసం. హాయ్, ఐఎమ్ డాక్టర్ వంగా మధుకర్ రెడ్డి, ఆర్థోపెడిక్ సర్జన్, అశ్విని హాస్పిటల్, తెనాలి. నకిల్స్ క్రాక్ చేయడం వల్ల త్వరగా ఆర్థరైటిస్ వస్తుంది అనేది ఒక మూఢనమ్మకం మాత్రమే. నకిల్స్ క్రాక్ చేయడం వల్ల ఆర్థరైటిస్ అనేది రాదు. మీరు రీసెర్చెస్ కానీ స్టడీస్ కానీ చూసినట్లయితే ఈ నకిల్స్ క్రాక్ చేసే వాళ్ళకి, నకిల్స్ క్రాక్ చేయని వాళ్ళకి ఆర్థరైటిస్ డెవలప్ అయ్యే ఛాన్సెస్ సేమ్గా ఈక్వల్గానే ఉంటాయి తప్ప నకిల్స్ క్రాక్ చేసే వాళ్ళకి ఎక్కువగా ఉంటుందని ఏ రీసెర్చ్లోనూ లేదు. నకిల్స్ క్రాక్ చేసినప్పుడు ఆ పాపింగ్ సౌండ్ ఎందుకు వస్తుంది అని చాలామంది అడుగుతూ ఉంటారు. అది ఈ జాయింట్ స్పేసెస్లో మనకి గ్యాస్ బబుల్స్ అనేవి ఫామ్ అవుతూ ఉంటాయి. ఆ గ్యాస్ బబుల్స్ అనేవి మనం ఇలా ప్రెస్ చేసినప్పుడు ఆ గ్యాస్ బబుల్స్ అనేవి బర్స్ట్ అయినప్పుడు ఆ పాపింగ్ సౌండ్ అనేది మనం వింటూ ఉంటాం. ఇలాంటి ఇన్ఫర్మేటివ్ వీడియోస్ కోసం మా ఛానల్ని ఫాలో చేయండి. థ్యాంక్ యూ.